แต่ที่นี่วิลลี่ก็ไปบอกทางสาวตุ้มแล้วพี่น้องเอ้ยเนาะ ว่ามีทางผู้ใหญ่ใจบุญเพิ่นบอกให้มาบอกว่าเพิ่นสิช่วยเนาะ แต่ว่าแต่ข้าหันมากะพอดีเนาะ ทางผู้ใหญ่ใจบุญเพิ่นก็น่าจะคาเวียกพี่น้องเอ้ย ก็บ่เห็นผู้ใหญ่ใจบุญเพิ่นตอบมาเลยเนาะ แต่วิลลี่ก็พอดีน้องตุ้มเพิ่นก็อันนั้นอยู่เนาะ เพิ่นบ่ได้ถามดอกน้องตุ้ม แต่ว่าชาวบ้านอยู่หั่น บางเทื่อเฮาเข้าไป เขาเจ้าก็มาถามพี่น้องเอ้ยเนาะ ถามนี่ถามบางเทื่อกันนี่ คือเรื่องเฮือนของน้องตุ้มนี่คือบิลลี่ได้บอกเพิ่นไปตอนนั้นเนาะ มีผู้ใหญ่สิสร้างให้ แต่ว่าบิลลี่ก็สิอธิบายให้เขาฟังได้เรื่องบ้านของน้องตุ้มเป็นหยังน้องตุ้มคือว่าบ่ได้ หรือว่าบ่มีผู้ใหญ่ช่วยเนาะ คือทางน้องตุ้มอะ ลาวหาบ่อยากเมือบ้านแม่ลาว ลาวอยากอยู่นำผัวลาวอยู่หั่น บัดลาว คันลาวชวนผัวลาวเมือเนาะ ผัวลาวก็บ่เมือนำหั้นนะพี่น้องเอ้ยเนาะ ที่จริงทางผู้ใหญ่ใจบุญเพิ่นช่วย เพิ่นอยากช่วย แต่ว่าเพิ่นอยากช่วยแท้ๆ ก็คือ ถ้าหากว่าน้องตุ้มน่ะไปอยู่บ้านพ่อแม่ตัวเองเนาะ จั่งซี้นะ เพิ่นก็สิช่วยอยู่เพิ่นว่า แต่โดนแล้วนะตัวนี้เนาะ แล้ววันนี้ก็คือน้องตุ้มน่ะตัดสินใจว่าอยู่บ้านผัวนี่แหละ ก็เลยว่าผู้ใหญ่ใจบุญเพิ่นก็เลยเงียบหายไปเลยเนาะ ตัวนี้หั่นบ่แม่นว่าบิลลี่แบบมาแจ้งข่าวๆ น้องตุ้มไว้แล้ว แล้วก็เงียบหายเลยเนาะ อันนี้อยากอธิบายให้ FC บางคนเข้าใจนำเนาะ จักหน่อยว่า โอ้ บิลลี่ไปเว้าตัวนี้ไว้ แล้วคือบ่ไปเฮ็ดคือหยัง คือว่าไปตั๋วเขาเจ้า อีหยังประมาณนี้นะพี่น้อง อันนี้บิลลี่ก็เลยแบบ กับสบายดี FC เบิดสู่คู่สู่คน แล้วก็พ่อลุงแม่ป้าเบิดสู่หม่องสู่บ่อนเนาะพี่น้องเนาะ มื้อนี้พี่น้องเนาะ กะพายุเข้าลาวพี่น้องเอ้ยเนาะ ทีแรกบิลลี่ว่าจะเอาของไปแจกพี่น้องเอ้ย บัดนี้พอดีพายุเข้าพี่น้องเอ้ย ทางเข้าบ้านนี่ก็เปื้อนๆ โอ้ย รถออกไปก็คาพี่น้องเอ้ย มื่นแลดๆ อยู่เนาะ กะพี่น้องเอ้ย มื้อนี้ก็ยังบ่ทันได้ไปดอกมื้อนี้เนาะ แต่ว่าสิมาอัปเดตข่าวๆ ของน้องตุ้มให้พี่น้อง FC ได้ฮู้นำกันเนาะ เอา เอ้ย ไม่ตกพี่น้อง ข่าวๆ เรื่องราวของน้องตุ้มพี่น้องเอ้ยเนาะ ว่าเพราะ FC บ่ได้เห็นเพิ่นโดนแล้วเนาะ แล้วก็บ่ฮู้ว่าน้องตุ้มเป็นจั่งใดเนาะ คุมื้อนี้อยู่แนวใดกับเฒ่ากวางพี่น้องเอ้ยเนาะ เดี๋ยวบิลลี่สิมาอัปเดตข่าวให้พี่น้อง FC ได้รับฮู้นำกัน น้องตุ้มคุมื้อนี้พี่น้องเอ้ยเนาะ ลาวหลังจากที่ว่าลาวคลอดลูกให้พี่น้องเอ้ยเนาะ คลอดลูกแต่พุ้นมาน่ะ ก็มีทางหมอเพิ่นก็บอกอยู่ว่าบ่ให้เฮ็ดงานหนักเนาะ แล้วก็ทาง FC หรือว่าทางผู้ใหญ่หลายๆ คนเนาะ เพิ่นก็แนะนำมาว่าบ่ให้น้องตุ้มนะเฮ็ดงานหนักเนาะ งานอิหยังเบาๆ ก็เฮ็ดไปก่อน ความหมายว่าอย่ามามีผลกระทบกับลาวนะ ลาวหากะคลอดลูกใหม่ๆ แล้วก็สิให้ลาวเฮ็ดเวียกโลดนี่ก็มันก็บ่ได้พี่น้องเอ้ย แต่ว่าพี่น้องเอ้ยเนาะ หลังจากที่เฮาบ่อยู่นั่น มันก็ เขาเจ้าก็ไปเฮ็ดเวียกปกติได้ ตอนที่เฮาอยู่นะ เฮาก็บอกแล้วว่าทาง FC หรือว่าทางผู้ใหญ่ใจบุญ หรือว่าทางท่านหมอเพิ่นเนาะ เพิ่นบ่อยากให้เฮ็ดเวียกหนักพี่น้องเอ้ย เพิ่นก็บอกหลายๆ อย่างนั่นแหละ บ่ให้เฮ็ดเวียกหนัก เพราะว่าลาวเป็นหลายอย่างน้องตุ้มนะ แต่ว่าลาวก็อยู่เฮือนลาวหั่น ลาวก็บ่ได้มีไผเนาะ เฮือนผัวลาวนะ หมู่ก็บ่มี มีแต่เฮือนบ่าวแหล่อยู่ทางข้างนั่น แล้วก็คันว่าผัวไปเวียกจั่งซี้นะ ลาวก็อยู่ผู้เดียว คันว่าไปนั่งเล่นนำเขาเจ้าบางเทื่อเฮือนน่ะก็บ่อยู่หั้นนะ เพราะว่าบ้านเขาเจ้าอยู่นะ บ้านเฒ่าอากวงนะ บ้านมันบ่ได้ใหญ่นะพี่น้อง คุ้มนั่นนะ มันคุ้มนั่นน้อยๆ หนึ่ง แล้วที่นี่ก็คือ ถ้าหากว่าเขาเจ้าน่ะออกไร่ออกสวนจั่งซี้นะ มันก็สิบ่มีไผอยู่ ก็สิเงียบ แฮ่งเป็นตาย้านเด้ อยู่หั่นนะ แฮ่งเป็นตาย้านตื่มอีก เพราะว่ามื้อนั้นข้อยเข้าไปก็บ่เห็นมีไผคุ้มเฮือนอากวงนะ ก็แฮ่งเป็นตาย้าน เงียบเป็นเงียบ ตูบน้อยโตที่ว่าลาวเคยอยู่ ที่ว่าเฮาเคยไปถ่ายคลิปถ่ายหยังแต่กี้นะพี่น้องเอ้ยเนาะ ตูบน้อยๆ ตัวนั้นก็คือเขาม้างแล้วตอนนี้เนาะ พี่น้อง FC บางคนก็อาจจะเห็นแล้ว บางคนก็ยังบ่ทันเห็น หรือว่าบ่ทันฮู้เนาะ ตูบตัวนั้นมันฝนตกแล้วมันรั่ว หรือว่าพายุเข้าแล้วมันเปียกเบิดพี่น้องเอ้ยเนาะ หรือว่าอากวงกับเมียนี่ก็นอนบ่ได้เลยนะ แล้วก็เลยบัดนี้เพิ่นก็เลยม้างตูบตัวนั้น แล้วก็ขนเครื่องไปอยู่เล้าข้าว เล้าข้าวอยู่พังเบื้องนี้ที่บิลลี่ไปถ่ายนั่น เพราะว่าไปเทื่อก่อนนี่ก็บ่เห็นเพิ่น แต่ว่าก็สืบข่าวๆ เพิ่นมาแหน่แล้วพี่น้องเอ้ยเนาะ แล้วบัดนี้ก็คือเล้าข้าวอยู่หั่นนะ ข้าวกินเบิดแล้ว เป็นข้าวไร่ข้าวหยังเขาเจ้านี่แหละ มันเป็นข้าวเปลือก มันเบิดแล้ว แล้วพอดีบัดนี้เขาเจ้าก็เลยขึ้นไปอาศัยอยู่หั่นก่อน ซ้ำๆ ว่าได้ตูบได้หยังอยู่หั้นนะพี่น้องเอ้ยเนาะ แต่กี้มีทางผู้ใหญ่ใจบุญเนาะ เพิ่นให้มาบอกบิลลี่ ให้บิลลี่ไปบอกน้องตุ้มว่ามีทางผู้ใหญ่ใจบุญเพิ่น จะช่วยเนาะ ช่วยเรื่องราวของน้องตุ้มนี่ หรือว่าเพิ่นจะช่วยเรื่องเป็นกระตูบ หรือว่าเป็นกระท่อมน้อยเนาะ ประมาณนี้ แต่ทีนี้วิลลี่ก็ไปบอกทางสาวตุ้มแล้วพี่น้องเอ้ยเนาะ ว่ามีทางผู้ใหญ่ใจบุญเพิ่นบอกให้มาบอกว่าเพิ่นสิช่วยเนาะ แต่ว่าแต่ข้าหันมากะพอดีเนาะ ทางผู้ใหญ่ใจบุญเพิ่นก็น่าจะคาเวียกพี่น้องเอ้ย ก็บ่เห็นผู้ใหญ่ใจบุญเพิ่นตอบมาเลยเนาะ และวิลลี่ก็พอดีน้องตุ้มเพิ่นก็อันนั้นอยู่เนาะ เพิ่นบ่ได้ถามดอกน้องตุ้ม แต่ว่าชาวบ้านอยู่หั่น บางเทื่อเฮาเข้าไป เขาเจ้าก็มาถามพี่น้องเอ้ยเนาะ ถามนี่ถามบางเทื่อกันนี่ คือเรื่องเฮือนของน้องตุ้มนี่ คือบิลลี่ได้บอกเพิ่นไปตอนนั้นเนาะ มีผู้ใหญ่สิสร้างให้ แต่ว่าบิลลี่ก็สิอธิบายให้เขาฟังในเรื่องบ้านของน้องตุ้มเป็นหยังน้องตุ้มคือว่าบ่ได้ หรือว่าบ่มีผู้ใหญ่ช่วยเนาะ คือทางน้องตุ้มลาวหาบ่อยากเมือบ้านแม่ลาว ลาวอยากอยู่นำผัวลาวอยู่หั้น บัดลาว คันลาวชวนผัวลาวเมือเนาะ ผัวลาวก็บ่เมือนำหั้นนะพี่น้องเอ้ยเนาะ ที่จริงทางผู้ใหญ่ใจบุญเพิ่นช่วย เพิ่นอยากช่วย แต่ว่าเพิ่นอยากช่วยแท้ๆ ก็คือ ถ้าหากว่าน้องตุ้มน่ะไปอยู่บ้านพ่อแม่ตัวเองเนาะ จั่งซี้นะ เพิ่นก็สิช่วยอยู่เพิ่นว่า แต่ดนแล้วนะตัวนี้เนาะ แล้ววันนี้ก็คือน้องตุ้มน่ะตัดสินใจว่าอยู่บ้านผัวนี่แหละ ก็เลยว่าผู้ใหญ่ใจบุญเพิ่นก็เลยเงียบหายไปเลยเนาะ ตัวนี้หั้นบ่แม่นว่าบิลลี่แบบมาแจ้งข่าวๆ น้องตุ้มไว้แล้ว แล้วก็เงียบหายเลยเนาะ อันนี้อยากอธิบายให้ FC บางคนเข้าใจนำเนาะ จักหน่อยว่า โอ้ บิลลี่ไปเว้าตัวนี้ไว้ แล้วคือบ่ไปเฮ็ด คือหยัง คือว่าไปตั๋วเขาเจ้า อีหยังประมาณนี้นะพี่น้อง อันนี้บิลลี่ก็เลยแบบเล่าให้พี่น้อง FC ได้ฮู้นำกันเนาะในคลิปนี้เลย บางเทื่อบางครั้งน่ะ คือเฮาสมมุติว่า ถ้าสมมุติว่าคือบิลลี่นี่เนาะ ผู้ใหญ่เพิ่นบอกว่า เอาเด้อ เจ้าไปบอกเขาเจ้าเด้อนี่ว่าสิซื้ออันนี้ให้จั่งซี้นะ ประมาณทิศหนึ่ง 2 เดือน อิหยังประมาณนี้นะพี่น้อง สมมุติว่า แล้วทีนี้บิลลี่ก็ไปบอกตามคำสั่งของผู้ใหญ่เพิ่น แล้วแต่สมมุติว่าผู้ใหญ่เพิ่นเงียบหายไปนี่ หรือว่าเพิ่นอาจจะมีธุระเพิ่นต่างๆ เนาะ แล้วบัดนี้หั้นบางคนสิมาคิดว่าเฮานี่ไปตั๋วเขาเจ้านะ มันก็ถามว่าแม่นบ่ มันก็เฮาก็ไปตามคำสั่งของทางผู้ใหญ่เพิ่นบอกหั้นนะ บางเทื่อพี่น้อง คือเพิ่นบอกแบบนี้ เฮาก็ต้องไปแบบนี้หั้นนะ แล้วน้องตุ้มนี่ ปัจจุบันนี่ลาวก็ไปเฮ็ดเวียกกรีดยางพาราพี่น้องเอ้ยเนาะ ตั้งแต่มื้อที่ว่าลาวคลอดลูกแล้ว ลาวไข้ๆ แน่นั่นพี่น้องเอ้ยเนาะ มีช่วงหนึ่งลาวเป็นลมพร้อมน้องตุ้ม หลังจากหั้นมาก็หมอก็บ่ให้เฮ็ดงานหนัก แล้วบัดนี้ก็เฮาเมือวิดปุ๊บก็เขาเจ้าก็เฮ็ดงานเฮ็ดหยังปกติ บัดแล้วก็เป็นอีกแล้ว เป็นแบบเมื่อยๆ ลอยๆ แบบคล้ายๆ แบบว่าบ่ปกติหั้นนะพี่น้องเอ้ยเนาะ คือน้องตุ้มนี่ลาวก็เป็นตาแพง มีหลายคนอยู่แพงลาวพี่น้องเอ้ยเนาะ แต่ว่าบางคนเพิ่นก็บ่มักอากวางเนาะ ผัวน้องตุ้ม เพราะอากวางนี่ก็ลาวเป็นคนที่แบบว่าแบบเซ่อๆ ซ่าๆ แน่เนาะพี่น้องเอ้ย สิแบบว่าแบบเข้าใจแน่บ่เข้าใจแน่ คือช่วงเมียท้องซี้นะ เมียท้อง เมียสิเกิดลูก อากวางผัดหมู่ให้พาไปซื้อเครื่องอยู่ในเมืองก็ไปผู้นั้น หมู่ชวนไปไสก็ไป บ่ได้สนใจเลยเด้นำเมียนี่ นั่นแหละสาเหตุที่ว่าทางผู้ใหญ่ใจบุญอันน่ะ หรือว่า FC เพิ่นบางคนเพิ่นบ่มักอันอากวางเนาะ แต่สำหรับบิลลี่นี่ก็อีตนอยู่ อีตนน้องตุ้มพี่น้องเอ้ยเนาะ น้องตุ้มลาวก็แบบบ่ได้ฮู้อิหยังนำดอกหั้นนะพี่น้องเอ้ยเนาะ คือบิลลี่นี่ก็ยังไปมาหาสู่เพิ่นคือเก่า แต่ว่าบ้านเพิ่นนั่น หนทางเข้าไปหั้นยากหลายพี่น้อง หนทางมันจะค่อนข้างว่ามันอยากเพหั้นนะ รถข้อยนี่เข้าไปบ่ได้แล้วตอนนี้ ช่วงแรกๆ หน้าฝนเข้ามาแรกๆ นะ เข้าไปได้อยู่ นี่ทางหน้ารถข้อยนี่ โตคันชนทางหน้ามันน่ะแตก แตกก็แตกอยู่บ้านน้องตุ้มนั่นแหละ มันลงตะพังแล้วมันต่ำเลยเด้พี่น้อง ตะกี้น่ะมันลงได้ แต่บัดนี้น้ำมันไหลเซาะ เซาะไปเซาะมาแล้วมันเลิก แล้วเฮาลงแล้วมันก็เลยชน เดี๋ยวนี้เพิ่นบ่ฮู้ว่าได้เงินเดือนเท่าใดเนาะ น้องตุ้มกับอากวาง เพราะว่าเขาเจ้าไปเฮ็ดกรีดยางพาราทั้งสองผัวเมียเนาะ แต่ว่าเดี๋ยววังหลังๆ นี่เพิ่นไปกรีดยางพารา แต่ว่าบางคนก็เอาเป็นเดือน บางคนก็เป็นงานเหมาเนาะ แต่ว่าเท่าที่บิลลี่ลองถามเบาใจเบิ่งพี่น้องเนาะ เบาใจเพิ่นสิฮู้เรื่องยางพารา บิลลี่ถามเพิ่นเบิ่งก็เบาใจเพิ่นว่าเขาเจ้าได้บ่หลายเด้ เขาเจ้าเฮ็ดนะ คนอยู่บ้านน่ะไปเฮ็ดนะ ไล่เบิ่งแบบรายได้เขาเจ้านะ เพราะว่าเพิ่นสิฮู้ว่าสวนหนึ่งแบบจักห้องจักอิหยังประมาณนี้นะ และเพิ่นก็เว้าสู่ฟังว่าได้บ่หลาย บ่อยากกุ้มกินดอกคันเห็นแบบนั้น เพิ่นว่าได้ น้องตุ้มนี่พี่น้องเอ้ยเนาะ ลาวบ่อยากมาอยู่บ้านแม่ลาวนี่ ย้อนว่าลาวแพงผัวลาวพี่น้องเอ้ยเนาะ FC บางคนที่ว่าบ่เข้าใจว่า โอ้ เป็นหยังคือว่าเป็นแบบนั้นแบบนี้อะนะพี่น้องเอ้ย คือลาวบัดผัวพาอยู่ไสก็อยู่หั่นแหละ คือเดี๋ยวนี้ผัวพาไปอยู่เล้าเข้าของอ้ายเขยบ่พี่น้อง เล้าเข้าของอ้ายเขย ลาวก็อยู่หั่นนั่นแหละ อยู่นำกันนั่นแหละ ผัวย้ายขึ้นไปอยู่หั่น คันผัวพาไปตั้งตูบอยู่ลาวก็ไป น้องตุ้มก็แต่อีตนลาวอยู่ได้พี่น้องเนาะ เดี๋ยวนี้อายุลาวน่าจะประมาณ 14 ปี น้องตุ้มเนาะ แต่ช่วงลาวผัวแรกๆ ครับ แม่ลีคิดว่าน่าจะประมาณอายุ 13 ปี ราวๆ 13 ปีแหละ ตอนที่เพิ่นเอาผัว ตอนนั้นก็ยังบ่ทันได้ฮู้เรื่องราวอิหยังหลายดอก น้องตุ้มก็อยู่นำผัวก็ยัง ผัวก็ยังแบบว่าเฮ็ดแนวกินให้กินอยู่นะ แต่ว่าบางเทื่อก็บางอย่างก็คือลาวยังน้อยอยู่ ก็คือบางอันลาวก็บ่ฮู้เลยเด้พี่น้องเอ้ย น้องตุ้มนี่ อากวางนี่ก็ใหญ่ ใหญ่อยู่ อากวางนี่ลาวใหญ่ แต่ว่าลาวก็บ่ได้ฮู้คือกัน อากวางนี่ก็เซื่อๆ ซ่าๆ เบิ่งจั่งหนึ่งคือบิลลี่ไปทำอิดนี่ คิดว่าลาวแบบแกล้งแบบว่าบ่ฮู้อิหยังประมาณนี้ แต่ว่าคันเฮาเบิ่งดีๆ แล้ว ลาวก็บ่ฮู้อีหลีเด้ สำหรับที่ข้อยว่า คือเป็นบางคนนี่ เมียออกลูก เมียคลอดลูก เมียบ่สบาย เมียเจ็บอยู่นี่ มันสิมีบ่แบบไปหลิ้นไปหยังจั่งซี้นะ ไปหลิ้นนำหมู่ หรือว่าหมู่ชวนไปไสก็ไป แบบทางนี้อย่ามันปะไว้ก่อนจั่งซี้นะ ข้อยก็บ่เคยเห็นจักเทื่อเนาะ แต่ว่าอากวาง คือลาวแบบเป็นคนแบบว่า คันเฮาเว้าว่าให้เฮ็ดอันนี้ก็เฮ็ดอันนี้แหละ เฮ็ดแต่อันนี้อย่างเดียวแหละ บิลลี่เบิ่งสังเกตเบิ่งลาวได้ ถ้าว่าวิดยามฝนพี่น้องเนาะ วิดยามฝนก็บิลลี่ก็สิเข้าไปหาน้องไวๆ นี่แหละ น้องตุ้มเนาะ แล้วก็มีหลายหลายเคสที่ว่าสิเข้าไป แต่ว่าช่วงนี้คันเข้าไปบ่ได้ก็ เดี๋ยวสิมานั่งห่มกกลำไยคือเก่าแหละพี่น้องเอ้ยเนาะ อันนี้ก็มีเครื่องทางผู้ใหญ่ใจบุญให้เงินมา 1,500 บาท ไปซื้อเมื่อวานนี้ อยู่ทางในรถนะ บิลลี่อัดไว้ เอาติดรถไว้เลยเนาะ เป็นหมี่ เป็นขนมเนาะพี่น้องเอ้ย แล้วก็มีเครื่องสองสามอย่างนั่นแหละ ที่ว่าซื้อเมื่อวานนี้ แล้วก็มีเสื้อผ้าจากทางฝั่งไทยแน่นี่ เต็มเลยทางหลังนี่ เบาะหลังนั่งบ่ได้เลย เต็มเลย เพิ่นฝากมาแต่พุ้นเนาะ เฮาก็เฮ็ดแกะออกมาแหละ ตัวใดถุงขาด เฮาก็มาเปลี่ยนเป็นถุงเป็นถุง แล้วก็มีกระเป๋าเงินพร้อม โอเคเนาะพี่น้องเนาะ เป็นจั่งใดก็ติดตามถ้าเบิ่ง EP ต่อไปเนาะ เดี๋ยวบิลลี่ก็สิเอาของพวกนี้แหละไปแจกให้พี่น้องเขตนี้เนาะพี่น้องเนาะ มันบ่แม่นว่าเฮาบ่ไปเด้ บางคนว่า เอ้า คืออยู่แต่บ่อนเก่า คือบ่ไป มันไปบ่ได้อีหลีเด้ รถข้อยน่ะมันต่ำแฮงแหละ เดี๋ยวนี้มันเปื้อนนะ คล้ายๆ ว่ามันเป็นขี้โคลนนะพี่น้อง เฮาไปแล้วมันสิแบบ มันมื่นเลยนะ มันมื่นแลดๆ เลย ถ้าไปแถวทางยางก็ได้อยู่ แต่ว่ามันก็บ่มีบ่อนเฮาไปแจกเครื่องอะนะ คือเฮาไปแจกเครื่อง มันต้องเอาไปแจกบ่อนที่เขาบ่ได้อะนะ ถ้าบ่อนที่เขาได้แล้ว คือเฮาเคยแจกเนี่ย เฮาก็บ่ไปพี่น้อง คือบิลลี่นี่ บ่อนที่บิลลี่เคยแจกนะเนาะ บ่อนนี้ บ้านนี้เคยให้แล้ว ให้หลายแล้ว เฮาก็บ่ให้จั่งซี้นะ แต่หากว่าผู้ใดที่ว่าแบบ ตัวนี้เฮาเคยให้เขาเจ้าเนาะ เขาเจ้ายัง บางคนก็ยังบ่ทันได้เนาะ บ่แม่นว่าเฮาไปแจกบ้านหนึ่งก็สิได้เบิดเลย บ่แม่นนะพี่น้อง โอเคเนาะพี่น้องเนาะ เดี๋ยวเป็นจั่งใดก็กดหัวใจ กดไลค์ กดแชร์ให้แหน่เด้อพี่น้อง ผิดพลาดประการใดขอโทษขออภัยหลายๆ เดี๋ยว EP ต่อไปเนาะ สิมาอัปเดตให้เบิ่งอีกพี่น้องเนาะ สำหรับคลิปนี้ก็ขอจบเพียงส่ำนี้เด้อพี่น้อง สำบายดี